ครับ สวัสดีครับ คลิปนี้จะพาเบิ่งราคาผลไม้ตลาดอุดรครับ หมากกะทัน หมากส้ม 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 คือจั่งเก่าแท้วะ โอ้ย สีสวย อันนี้เท่าไหร่ครับ สีสวย 16 บาท 16 บาท ใช่ สีสวย 16 บาท เดี๋ยวมาดูครับ ไป 16 บาท พอเก่าหั่นล่ะ เพราะว่ารอบที่แล้วก็เอา 16 บาท งามเด้ล่ะ สวยๆ เลย หมดค่ะ เบอร์ 5 หายจะหมดแล้ว จะหมดแล้ว ข้างในก็ได้ ข้างในก็ได้ สวยเด้ล่ะ สวย มีแต่เบอร์สวย เบอร์รองก็มีนะ เบอร์ 5 5 บาท 5 บาท เบอร์ ดูเหลือง มันไม่ส้ม ตัวกลางดีขึ้นนั่นแหละ แข็งดี จับเบิ่งดีๆ เด้อล่ะ แต่เปลือกมันได้บ่ทันเนียนเลย บ่เป็นหยัง ว่าแต่มันแข็ง เดี๋ยวไม่ได้สั่งแล้ว มันร่วงหมดอะ เอาจั่งใด ไป หลักๆ เฮาสิเบิ่งเป็นส้มนะครับ เพราะว่าเฮาขายส้ม เบอร์ 4 เบอร์ 4 เบอร์ 4 จักบาทครับ 17 บาท สีงาม โอ้ แต่ว่างามไม่ดี แต่ว่างามเด้ จับเบิ่งดู โอ้ งาม แข็งพร้อม 17 บาท หกลัง เอาเจ็ดบ่ 17 คูณ 24 ลังละ 408 บาท เดี๋ยวพาชม เบอร์ 6 เบอร์ 4 เบอร์ 4 27 เบอร์ 3 18 สามลาย 18 ห้าลาย 30 แต่ว่าเฮาขายบ่ได้ ของแพง หมากลำไยบ่มี ขายดี เป็นแต่นาย หมากลำไยร้านประจำเฮา เอาหมากร่นนี่บ่ เบิดแล้วบ่ครับ เบิดแล้ว เหลือแต่ลวก มะม่วงหน่อย ถามมึงดู มะม่วงหน่อยจักบาทครับ 7 บาท 7 บาท 7 บาท ขมิ้น 15 บาท ไป ขอบคุณครับ เท่คือว่าเขาขายโล 150 ร้านนี้ นี่ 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 เหลืออีกร้านหนึ่ง ร้านพรสงบนะครับ ร้านนี้ก็ส้มงาม แต่ว่า 18 18 18 บาท สีสวย โห แข็งโปกเลย งาม เริ่มสิคิดแล้วว่ามันตามราคาว่ะ สวยมาก ไปสี่แล้วใช่ไหม นิ่มปะ 10 ลัง เอาลังโชว์ลงด้วยให้มันได้ 10 ลัง เอาหรือว่าเอาจังสี่วะ ใหญ่เถอะวะ มันนิ่มเด้ล่ะ นี่เด้ เอาจังสี่กับจังสี่เป็นหยัง เอา 17 อันนี้แล้วก็เอามาใส่กับ เอา สี่ลายเห็นบ่เนี่ย 4B เฮ้ย เดี๋ยวๆๆ ร้านนี้แข็งเลย ข้างนี้เป็นโซนรถเลย สามรส มันบ่แม่นนมสดครับ สามรส เฮ้ย เจอส้มรถเล่ นี่ส้มรถเล่ สรุปยังบ่ได้นะครับ สามลังโอ้ สามลังอะครับ สามถุงปูนอกโอ้ เออ ไม่เกี่ยว ส้มอีหยังน้อ ราคาถามได้ มา มา ถามได้จ้ะ มีเบอร์ 3 เบอร์ 5 เบอร์ 5 เท่าไหร่ครับ 16 บาท เนี่ยพี่ชมก่อน ไม่ซื้อไม่ว่า ชมมันก่อนเร็ว เนี่ยอยู่ฝากนี้จ้ะ เนี่ยมาชมข้างนี้ ข้างนี้ก็มี เบอร์ 5 ขอบคุณครับ มันเป็นส้มที่ เอาบ่เอา หมากหยังวะ ลำไยเล่นไหม ลำไย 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 ปลาไหมลูก แหม ยายเขียวลังนั่น เออ จักบาทครับ ถุง 30 ครับผม แม่ เอายายเขียวบ่ได้ซ้ำ ได้หมดแล้ว ใส่กระเป๋า หมากใหญ่เลยวะ หมากใหญ่ อันนี้ร้านสร้อยตาดที่เฮามักมาเอา มักมาเอาบักส้มจีน ส้มจีน 250 อะไรไหมจ้า ดูก่อนจ้า ส้มจีนน่าจะไม่ได้เอาครับ แพงมาก ยุพินครับ เบิ่งเจ๊แมวกัน จังใดก็ได้มาฮอดนี่ ให้เจ้าไปซิมเลย นี่แต่ห้าเลยตัวนี้ สามแล้วกับห้า 18 ฮะ ของเจ๊แมวจะมีแต่เบอร์ 5 18 เบอร์ 3 ได้ครับ เบอร์ 3 เท่าไหร่ครับ เบอร์ 3 เบอร์ 3 เอา 13 บาท แล้วทางนี้ 12 บาท เดี๋ยวนี่เก็บ 13 บาท 13 บาท 13 บาท ไป มันเป็นส้มอีหยัง มันคือเหลืองๆ สั่นวะ เนี่ย ชิมเบิ่งก่อนไป เสร็จไป ผมนึกอะไรไม่ออก บอกแกแล้วว่า สีทองเบอร์ 4 14 บาท อันนี้ร้านอุดรศิลปพงศ์ครับ 130 สตรอเบอรี่ 130 บาท หรือจะเอาโชค โชคเท่าไหร่แน่ก่อน เจ็ด 17 อันนี้นี่สนเบอร์ใด เบอร์ 4 เบอร์ไหน เจ้ารวมสามอยู่บ่ ต้องสองลังเบอร์ 3 2 กับ 5 บ่ ขอชิมได้บ่ครับ เอารวมหกลังก็พอ 2 กับ 4 หวานอยู่ ลังเดียวไหม ส้มมาแต่ไสครับ ส้มเหนือจ้ะ มันก็ไม่แน่ใจว่ามาจากตรงไหน แล้ว ทะเบียนรถอะไรนะ 351 ทางเข้า ความล่ำลั่งเอาเด้อครับ จ้ะ จ้ะ